হুনো, আমি এখান বিচার দিতে মাতাই। তুমি তানোর বড় নানি। ওই, ওই। কিতা করছে রে ভাই, হুনো। কিতা করছে? কালকে পয়লা বেলা নানি, আমার বউয়ে সুন্দর করি মুরগ ভুনা করছে, কত সুন্দর করি। আচ্ছা। হে কিতা করছে, গরু আগ্রহে আমার গিয়া সারা ও তরকারি খাইয়া, বলছে আমরা পয়লা বেলা খাইতাম পারছি না। এ ওটা করছে। আব্বা ভাই, আমি করছি না, বুঝছো নি? তানো বউয়ে মানে ফোন দিতে কইছে, "এলো তুমি।" এ আমারে সিধা দেখছো নি? না, তো কইছে না, না, কইছে না। এ আমার লাখান মাতে, আল্লাহ আমারে ওটা বানাই দিছে, এর লাগি। ভাবি সকালে আমারে ফোন দিছিল, দিয়ে তো আমি এখনই খাই। কত বড় সাহস, আমি বিচার দেওয়াত আইছি। আরে ভাই, উবা, উবা, আমি কই, ভাই, আপনে হুনউক্কা, আপনারে কইছি নাই, তাইন আমার, তানোর বউয়ে আমারে ফোন দি কইছে, "হ্যালো, জানো তুমি কই?" আমি কই, ইয়া আল্লাহ রে, তাই ওলা কইছে নি? তাই ওলা কইছে। হ্যাঁ? ওলা কইছে নি? দেখা তুই নাই কেন? দেখি আমি ফোন দেই। হ্যালো, ও তুই তানভীররে ওলা কইছত নি যে তুই বেলা বাসস, হবিজ পুরি, তুই কইছত না নি? আমিও তো কই, মোর বউয়ে ইতা কয় না। তো ভাবি কও বেলা বাসায়। ইগু নি, ইগু বেয়াদব একদম আছে। উবা রাখ, উবা দম দম। ওই, তুই তো হবিজ বে। না, আমি কইছি বেলা বাজাই, আমি তো তোমার ইটা ঠিক না, তোর ভাইরে বিচার দিছি, বুঝো। আমি আধা দিন কিছু বিচার দিলাম, আমি ফিরাই দিবি, আমি কিন্তু ভাই, বুঝো, বুঝো, ওই তো ভাই। ওটা আমার সিধা আবার। না, এ কথা আমি ফোন বাসাত থইয়া আইছি, নে, যে বুঝছো নি, রেকর্ড শুনাইলাম, তোমার বউ আমারে ফোন দিয়া কয়, "হ্যালো, আমি তোমারে বেলা বাজাই।" আবারও কইছে যে দেশত নি, আমার তরকারি খাইছো, ওখানে পুরা লাগে আমার মাঠে। তরকারি? তরকারি আমি কইতে ও তরকারি খাইছে মুখ কর। আমি কইতে পারি, আমারে বুঝছো নি, বলে আমি গরু মাংস কইলে ভাবি। তোমার বউয়ে ফোন দি কইছে যে, ইয়া আল্লাহ, এ খবিস তো না রে। ওরা মূল কর তরকারি সারা খাইয়া শেষ করে দিছে। ভাবি, তোমার কইছে না একবার। ও যা, আমি তাহলে বিচার দিই, হে আমার বিচার করি যা। কত কত খবিস। আচ্ছা, ভাবিরে কইমু তোমার বিচার করবা, দেখান কেনে। ও যা, আবার মাতে, ওগুলো বিচার করত না নে। ও তো কইছি আমি ভাবিরে ফোন মারি কইয়া। দেখিস, ভাবিলে, ভাবিলে আমি কইবো। যদি আরেকদিন ফটা ফটা পাইমু না রে। তোর ওগুলো মূর্খর গলর ভিতরে ফালাই এনে আমি শেষ হইমু দেখি। ইয়া, এ ভাই, ও ভাই, ও ভাই, ওইটা মারুত না ভাই, ও।